ไปเผาศพหรือไปงานศพต่างๆ มาเนี่ย ล้วนแล้วแต่อายุหลายๆ ก็มีอยู่ในระยะนี้ 90 80 70 ขึ้นหลายมัน ส่วนหนึ่งก็คือศีลธรรมนี่แหละ ศีลธรรมก็ทำให้คนอายุยืนได้คือกัน ศีลธรรมก็ทำให้คนอายุขัยได้มากขึ้นคือกัน เพราะว่ารู้จักรักษา รู้จักปฏิบัติตัวเอง เข้าใจหลักธรรมเอามาพัฒนาจิตใจ จิตใจสุข จิตใจสบาย จิตใจปลอดภัยก็ร่างกายก็ปลอดภัยไปนำ นี่ตัวอย่างมันนะ ฉะนั้นบางทีก็เฮาก็ปล่อยๆ มันบ้างไป วันเวลาสุกเสื่อนทุกอย่างก็มันเป็นไปตามกฎของธรรมชาติอยู่แล้วนะ เฮาไปบัญชาการบ่ได้ดอก เรื่องแนวหมู่นี้เป็นเรื่องนอกเหนือจากการควบคุมของเฮา บ่ว่าสิเป็นเรื่องวิบาก บ่เป็นเรื่องสิบุพเพ ก็ทั้งที่ตามติดตามมานั่นล่ะนะ แต่เสร็จแล้วสำคัญที่สุดคือเอาปัจจุบันนั่นล่ะ ปัจจุบัน คันผู้ใดปัจจุบันดี อนาคตก็ต้องดีล่ะ ว่าซั่น ปัจจุบันมีความสุข อนาคตก็ต้องมีความสุขแล้ว ว่าซั่น ปัจจุบันปฏิบัติธรรม บ่นานก็อีกเห็นแล้ว ว่าซั่น ข้ามโอฆะสงสารได้แน่นอนแล้ว ว่าซั่น ก็เป็นซั่นล่ะ ก็ตั้งใจมั่นว่าจั่งซั่นล่ะ ว่าสิเฮ็ดจั่งซี้ให้ได้ ว่าซั่น ว่าสิเดินตามทางตามรอยของพุทธองค์ หรือตามคำสั่งสอนของพุทธองค์นี่ ให้อย่างเคร่งครัดแล้ว ว่าซั่นนะ ตั้งไว้ ตั้งไว้ บ่หมิ่นบ่เม บ่เพี้ยนบ่หยังทั้งสิ้นเลย บ่วอกแวกหวั่นไหวทั้งสิ้นเลย ว่าซั่น ตั้งเที่ยงตั้งตรงอยู่จั่งซี้ นั่น เห็นบ่ นี่ก็ไปได้แหละ ไปได้ สำหรับผู้ที่ใส่ใจเรื่องแนวหมู่นี้มันไปได้ยาก ไปได้ช้า โดยเฉพาะลัทธิความเชื่อนี่ล่ะ คติความเชื่อของคนนี่ล่ะ เชื่ออย่างหนึ่ง แต่ว่าไปเฮ็ดอย่างหนึ่งนะ เชื่ออยู่ดอกว่าทำบุญได้บุญ เชื่ออยู่ดอกว่าปฏิบัติลดละกิเลสข้ามโอฆะสงสารนะ แต่ว่าไปปฏิบัติอีกแบบหนึ่งนะ ไปเข้าใจอีกแบบหนึ่งนะ นั่นล่ะ แต่ว่าโดยจิตสำนึกโดยลึกๆ แล้วก็เชื่ออยู่ดอก เชื่ออยู่ดอกนะ เรื่องพุทธศาสนา เรื่องคำสอนก็ได้นะ แต่ว่ามันเป็นหยังจั่งขัดหลักกับการดำเนินชีวิตแท้ว่าซั่น เป็นหยังจั่งขัดหลักกับความเป็นอยู่แท้บัดนะ แล้วคำสอนของพระพุทธองค์บัดนะ บางคนก็เทียบไปพุ้นละว่า จริงๆ แล้วนี่ล่ะเครื่องอยู่ คำสอนของพระพุทธองค์ นี่ล่ะเครื่องอยู่ในการดำเนินชีวิตนะ นั่นล่ะ คันผู้ใดอยู่แบบพระพุทธองค์ อยู่แบบตามคำสอนตามหลักพระธรรมแล้วนะ ผู้นั้นชีวิตนั้นมีความสุข มีความเจริญซั่นเด้ นั่นล่ะ แต่ว่าเฮาหังบ่ได้ไปใส่ใจ เฮาหังไปเอาอย่างอื่นมาตัดสินธรรมซะหั่น เอากิเลส เอาโลก เอาโลกธรรมมาตัดสินธรรมของพระพุทธเจ้าซะซั่นน่ะ เป็นซั่นว่า ก็เลยบ่เข้าใจ ก็เลยบ่ไปตามทางจักเทื่อว่าน่ะ เพราะว่าวอกแวกหวั่นไหวนี่ล่ะ หวั่นไหว ไปเห็นอันนั้นดี อันนี้ดี อันนั้นถืกกิเลส อันนั้นถืกใจ ก็ว่าอันนั้นดีกว่าคำสอน อันว่าอันนั้นดีกว่าพระธรรมวินัย ก็ไปจั่งซั่น นั่นล่ะ เป็นเรื่องที่ว่าเห็นผิดเป็นชอบ เห็นดี เรื่องอื่นดีกว่าพระธรรมวินัย นั่นล่ะ นี่ก็เลยยาก ยาก ยาก ยากเรื่องหลายๆ เรื่อง ญาติโยมอุบาสกอุบาสิกาก็เลยพลอยมีความนั่นไปนำนะ นั่นล่ะ ฉะนั้นปฏิบัติไปเชื่อมั่นไปโลดนะ วันเวลาสิผ่านไปก็ซ่างหัวมันนะ สิช้าสิเร็วก็บ่ต้องไปใส่ใจ มันส่ำเก่านั่นล่ะ แต่ความรู้สึกเฮามันซื่อๆ ดอกนะ ความรู้สึกมันว่าช้า ความรู้สึกมันว่าเร็วซื่อๆ ดอกนะ แต่ก็ 24 ชั่วโมงส่ำกันหมดนั่นล่ะ ผู้ใดก็ได้ แล้วก็บ่ต้องไปอ้างว่าบ่มีเวลา จะไปอ้างว่าบ่มีโอกาส หรือบ่มีวิธีสิเฮ็ดสิทำที่ถูกต้อง อย่าไปอ้าง วิธีสิถูกต้องอยู่นำวัดนำวา ครูบาอาจารย์เพิ่นบอกอยู่ตลอดเวลา โอกาสจังหวะก็มีตลอดชีวิตนั่นล่ะ แต่ว่าหังบ่ไขว่คว้า หังบ่แสวงหาซื่อๆ ไปนั่งจมปลักอยู่กับกองกิเลส อยู่กับกองตัณหา อยู่กับกองราคะ อยู่พอปานนั้นนะ แต่ว่าหาโอกาสสิปลดเปลื้องพันธนาการแนวหมู่นี้ออก ปลดเปลื้องออกจากจิตจากใจพอปานใดนะ นั่งหมักหมมสะสมอยู่หั่นล่ะ แต่ละปีแต่ละเดือนก็ได้ วันเวลาก็เป็นหมดถิ่มซื่อๆ บ่มีโอกาสได้หูแจ้งตาแจ้งนำบ้านนำเมืองเพิ่นปานใดล่ะวันดอก ซะมื้อนี้ก็เกิดมาเสียชาติ เกิดมาถิ่มซื่อๆ เป็นซั่นเด้อ พากันพัฒนาไปนำ เฮ็ดไปนำเอา ภาวนา ภาวนาคือทำให้เกิด ทำให้มี ทำให้เป็นน่ะนะ ทำให้เปลี่ยนแปลงน่ะนะ นั่นล่ะ ก็เฮ็ดจั่งซี้ล่ะนะ เฮ็ดหยังก็ได้ ให้มันเกิด ให้มันมี ให้มันเกิดขึ้น ให้มันเปลี่ยนแปลงนะ ในทางที่ดีขึ้น วันดอก เพิ่นเรียกว่าภาวนา บ่แม่นนั่งหลับตาซื่อๆ เด้ เอิ้นภาวนา อันนั้นนั่งหลับตาน่ะ นั่งเพื่อบ่อยากเห็นอีหยังซื่อๆ เด้ เพื่ออยากให้สติอยู่กับนี่ซื่อๆ เด้ นั่งหลับตาน่ะ อันการภาวนาน่ะ ภาวนาอยู่ในใจเด้ ภาวนาสิ่งที่มันดี สิ่งที่มันงาม ให้มันเกิดขึ้นในใจเด้ ให้มันมีอยู่ในใจ ให้มันสิงสถิตอยู่ในใจเด้ ซั่นเด้ อันนั่งหลับตานั่งนี่เวิ้นคือนั่งหลับตาคือบ่อยากเห็นหยังซื่อๆ เด้ เมื่อบ่เห็นหยังแล้วมันก็ เมื่อยแต่ภายนอกก็บ่เห็น ภายในก็บ่เห็นคือกันล่ะ ว่าซั่น ก็เป็นจั่งซั้นมัน อันนี้เรียกว่าภาวนา ภาวนาที่แท้จริง คือเฮ็ดอิหยังก็ได้ให้มันเกิดประโยชน์ขึ้นในใจ โดยเฉพาะบุญนั่นล่ะ ให้มันเกิดบุญ ให้มันเกิดความสุข ให้มันเกิดความดีในใจนั่นล่ะ ความหมายก็ได้มันน่ะ การภาวนาคือทำให้เกิด ทำให้มี ทำให้เป็น ทำให้เปลี่ยนแปลง ว่าซั่น นั่นเป็นซั่น นี่เรียกว่าภาวนา บัดนี้วิปัสสนาคือทำความเข้าใจ ทีนี้ทำให้เกิดแล้ว ทำให้มีแล้ว ทำให้เปลี่ยนแปลงแล้ว ก็ต้องทำให้เข้าใจคือกัน เข้าใจในสิ่งที่เกิด เข้าใจในสิ่งที่มี เข้าใจในสิ่งที่เปลี่ยนแปลงคือกัน เข้าใจคือกัน นี่คือเข้าใจในหลักของความจริง หลักของความจริงในสิ่งที่เกิดขึ้นในใจนั่น บ่ว่าความดี บ่ว่าบุญ บ่ว่ากุศล บ่ว่าสิ่งที่ชั่วร้ายทั้งหลาย ที่เกิดขึ้นในใจ เข้าใจมัน รู้มัน รู้หลักมันน่ะนะ รู้เหตุรู้ผลของมันน่ะ เกิดขึ้นเพราะหยัง เห็นไหม นั่นล่ะ นั่นล่ะ ล้วนแล้วก็เกิดขึ้นจากการกระทำของเราทั้งสิ้นล่ะ ว่าน่ะ เข้าใจจั่งซั้นแล้วสำบายเด้อบัด ฮู้จักเด้อบัด นั่น เป็นจั่งซั้น นี่คือภาวนา พากันเฮ็ดแหน่ พากันทำความเข้าใจแหน่ล่ะ มันก็สิอยู่ดีมีแฮงอยู่ดอก อายุมั่นขวัญยืนอยู่ดอกนะ คันจิตดีใจดีแล้วก็ได้ กายมันก็ดีไปนำล่ะ ส่วนหลายแล้ว ก็มีจั่งซี้ล่ะ เว้าให้ฟังซุเช้าซุแลง เว้าให้ฟังซุมื้อซุเว็นก็ได้